นี่คือภาพบริเวณน้ำพุงบ้านห้วยแคนโนนโฮมนะพี่น้อง นี่ ตอนบ่ายใกล้ค่ำมื้อนี้ ผู้ข้าปานคำประสมมาภาพบรรยากาศแก่งบ้านห้วยแคนโนนโฮม มาให้เบิ่งมาให้ชม และนี่คือพระลานหินนี่ก็แก่งนะ แก่งบ้านห้วยแคนโนนโฮมละหม่องนี้ นี่ก็เป็นภาพตอนบ่าย ตอนบ่ายเลย ผู้ข้าปานคำพาชมเอาภาพบรรยากาศน้ำพุงบ้านเต่างอยหรือว่าแก่งบ้านโนนโฮม ก็แม่นเด้ เต่างอยทางเทิงเด้ อันนี้คือแก่งอยู่ทางใต้เด้ แก่งบ้านโนนโฮมแล้ว นี่คือแก่งพุ้นน่ะ แหเขาเจ้าพุ้นเด้ ห้อยไว้เตรียมพร้อมสิตึกแห ว่าง่ายนี่ ค่ำๆ จักหน่อยนี่ปลาสิขึ้นนี่ เขาเจ้าเว้า ปลาสิขึ้นมาได้สักหน่อยนี่ มื้อนี้มันมีภารกิจมาเที่ยว มาเที่ยวมื้อนี้ เลยมาถ่ายภาพบรรยากาศเขาเจ้าเตรียมพร้อมตึกแห แหเขาเจ้าก็มาห้อยไว้อยู่ได้นี่ แหเขาเจ้าห้อยแหไว้อยู่ได้นี่ เตรียมพร้อม สักหน่อยนี่ตะเว็นก็ต่ำๆ ลงก็เขาเจ้าก็สิตึกแหใส่มอง ว่าง่าย นี่แหละคือภาพเขาเจ้าเอาแหมาเตรียมพร้อมสิตึกแหใส่มองเด้อ นี่เขาเจ้าเตรียมพร้อมตึกแหใส่มองสักหน่อยเด้อ นี่คือภาพบรรยากาศในบริเวณแก่งบ้านโนนโฮม หรือว่าบ้านห้วยแคนนะพี่น้อง ไผบ่จักกะ ผู้ข้าปานคำประสมเอาภาพบรรยากาศแก่งบ้านห้วยแคนโนนโฮม มาให้เบิ่งมาให้ชมได้พี่น้อง นี่แหละคือภาพบรรยากาศแก่งบ้านห้วยแคนโนนโฮม เป็นพระลานหินบัดนี้ล่ะ แต่กะแหจะเพิ่นก็เตรียมพร้อม บ่ได้แห ผู้สู้จะโชดได้เตรียมพร้อมสิหว่าน สักหน่อยสิมีคนมาตึกแหได้ ตอนนี้เอาภาพแหให้เบิ่งก่อนพี่น้อง ตอนเขาเจ้าตึกแหก็สิเอาภาพตึกแหมาให้เบิ่งมาให้ชมได้ นี่คือภาพบรรยากาศเขาเจ้าเอาแหมาเตรียมพร้อมตึกแหล่ะนี่ ตึกแหบริเวณแก่งบ้านห้วยแคนโนนโฮมพี่น้อง นี่ตอนบ่าย ตอนบ่ายได้ ผู้ข้าปานคำประสมเอาภาพบรรยากาศแก่งบ้านห้วยแคนโนนโฮม มาให้เบิ่งมาให้ชมนะพี่น้อง จะมีการตึกแหใส่มองเนี่ย